สวัสดีค่ะ พ่อแม่พี่น้องสู่คู่สู่คนค่ะ ฟ้าพิมพ์แชนแนลค่ะ สาววาปีปทุมมาแล้วเด้อจ้าพี่น้อง พี่น้องจ๋า มื้อนี้พิมพ์สิพาพี่น้องมากิน นี่ค่ะ พี่น้องจ๋า ข้าวปุ้นน้ำยาป่าจ้าพี่น้องจ๋า น้ำยาอันไก่เนาะค่ะเนาะ นี่ค่ะ มีวัน โชว์เลยค่ะนี่ ตีนไก่เนาะค่ะเนาะ มา มาจ้าพี่น้องจ๋า ข้าวเที่ยง ข้าวบ่าย ข้าวแลงใส่กันอีกแล้วจ้า อัน ผักก็จะมีอิหยังเกาะพี่น้อง ผักขาจ้า ผักขาหรือว่าชะอมเนาะค่ะเนาะ สะระแหน่ แล้วก็อิหยังเกาะ ผักกะแยง ผักกะแยง ผักชีจ้า แล้วก็บักพริก พริกหยวก พิมพ์ลวกมาแล้วนะคะ แล้วก็บักแตง แล้วก็ถั่วพู แล้วก็บักเขือค่ะ มีบักเขือหำลิงจ้าพี่น้องจ้า บักเขือหำลิง บักเขือม่วง แล้วก็บักเขือตอแหลจ้าพี่น้องจ้า สารพัดบักเขือจ้า จ้า มา มาจ้าพี่น้องจ้า อุ้ย น้ำลายแตก ยาวยาว ห้อยบักพริกผงมาพร้อมเนาะค่ะเนาะ อันนั้นคุณเฒ่านี่เอาไว้ก่อนค่ะ เอาออกไว้ก่อน มา มาเด้อจ้าพี่น้องจ้า โอ้ย หนูเขาน้ำลายแตก พิมพ์ขอบคุณทุกๆกำลังใจเด้อค่ะเด้อ ก่อนสิลงมือกินก็ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้พิมพ์เด้อจ้าพี่น้องจ้า ผิดพลาดประการใด กินบ่สุภาพจังใดก็ขอโทษขออภัยเด้อค่ะเด้อ มา มา มาจ้าพี่น้องจ้า อุ้ย อัน น้ำยาก็ไหลไปนำอันถาดอีกแล้ว คำแรกแหกหมาน ทั้งมือทั้งส้อมอีกคือเก่าเด้อจ้าพี่น้องจ้า ทั้งมือทั้งส้อม แซ่บจ้าพี่น้องจ้า คือว่าใส่บักพริกหลายแล้วคือขาวคือเก่าเนาะนี่เนาะ ย่านแต่บ่เผ็ด พี่บักพริกหยวก พริกหยวกหั่นไป เทิงอัน เทิงมือเทิงช้อนคือเก่าเด้อจ้าพี่น้องจ้า แซ่บจ้ะ อัน เปิดไปบ้านใดเพิ่นก็เห็นเพิ่นกินแต่ข้าวปุ้น เพิ่นละอยาก ช่วงสองสามมื้อมานี้แหมค่ะ ไปทางใดก็เห็นแต่เพิ่นอัน กินข้าวปุ้นน้ำยาตีนไก่พะนะ อยากบัดนี้ เขือตอแหลพี่น้องจ๊ะ กรอบดีค่ะจ้ะ คอมเมนต์ก็บ่ทันได้ตอบเด้อจ้ะพี่น้องจ๋า ขอโทษขออภัยเด้อ ใจเย็นๆ เด้อค่ะเด้อพี่น้องจ๋า แซ่บ ลุยเลยเด้อพี่น้องจ้า ผักกะแยง ผักชีจ้ะพี่น้องจ้ะ มาแซ่บแท้ ออกจากกินเจมาพี่น้องจ้ะ อย่างแรกที่คิดพ้อก็คือตำบักหุ่งกับข้าวปุ้นจ้ะ กล้องเป็นมั่วๆ อีกแล้วค่ะมื้อนี้ พริกหยวกพี่น้องจ้ะ แซ่บค่ะ น้ำยามันหลายอยู่เด้อจ้ะพี่น้องจ๋า แต่ว่ามันไหลไปนำถาดเนาะ พิมพ์ไปเลยเด้อจ้าพี่น้องจ๋า มากินพอได้เว้าได้คุยได้ทักได้ทายเนาะค่ะเนาะ พิมพ์ขอบคุณทุกๆ กำลังใจเด้อค่ะเด้อ ขอบคุณ ทั้งเพื่อนเก่าเพื่อนใหม่นะคะ ขอบคุณเอฟซีทุกๆท่านจ้ะ พิมพ์ฝากแหน่เด้อจ้าพี่น้องจ้า ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้พิมพ์แหน่เด้อจ้าพี่น้องจ้า ฟ้าพิมพ์แชนแนลค่ะ ขอบคุณค่ะ